코골이가 너무 심한데 부산에선 잘 안 되겠다 싶어서 서울까지 왔습니다. 50대 남성 환자분이 있어서 코골이 증상으로 고민하다가 친구와 얘기를 나누던 중 코골이 무호흡 치료에 대해 들었대. 추천받은 병원이 서울에 있었지만 확실하게 해결하고 싶어서 연고지에서 멀리 서울 코슬립 수면 의원까지 찾아온 거야. 환자분은 진료와 수면다원 검사 그리고 양압기 임대까지 단기간에 한 번에 해결할 수 있어서 만족도가 아주 높았어. 보통은 여러 번 내원해야 하지만 코슬립 수면 의원은 2박 3일 일정으로 마무리할 수 있었고 이후에도 거리가 멀다는 점이 걱정됐지만 비대면 진료를 통해 내원 없이 진료를 이어갈 수 있어서 정말 편하다고 했지. 코골이와 무호흡은 반드시 정확한 검사가 필요해. 멀리서라도 찾아올 만큼 체계적으로 치료가 가능한 곳 바로 설릉역 코슬립 수면 의원이야.